안녕하세요. 다채로운 생활, 다채로운 유튜브 생활입니다. 자, 오랜만에 영상을 올리는데요. 왜냐? 아니, 어이없는 게 있는데, 아니, 구글 관련된 거 모두 다 로그인에 뭐 이상이 생겼대요. 그래서 로그인을 못했어요. 그래서 못 올려서 당연히. 네, 그래서 못 올린 거예요. 근데, 뭐 이제 성실하게 올릴 거고 하니까 네, 지켜봐 주세요. 자, 일단 제가 유튜브 안 될 때 만든 아파트입니다. 예, 나중에 저기에서 상황극 하나 찍을 거고요. 공포 흉가로 만들었어요, 저걸. 예, 알려드리는 거예요, 미리. 제가 게임 영상 오랜만에 올리거든요. 막 KTX로 대구 가서 기차 영상도 뽑고 했는데 이제 마크 영상 올리려 합니다. 자, 저에게 진짜 마크라는 게임은 진짜 제가 지금도 무명이지. 근데 한 20명 이하 그 정도일 때 제 조회수 담당인 마크가 되어줬습니다. 진짜 조회수 담당은 다 마크가 했습니다. 이 마인크래프트 게임. 그러니까 처음 유튜브 시작하시는 분들 있잖아요. 그런 분들은 초반에는 마인크래프트 영상을 올리는 게 맞다고 생각합니다. 그 다음에 한 20명 되면은 로블 영상 한번 올려봐요. 로블 영상은 조회수가 안 나오더라고요. 저만 그런 걸 수도 있어요. 근데 조회수가 별로 안 나와요. 그래서 마크 영상 많이 주로 올리고 할 건데, 마크에서 뭐 할 수 있는 게 뭐 아무것도 안 만들고 그냥 할 수 있는 건 없어요, 거의. 마크 영상 이제 찍으려면 뭐 저런 아파트도 만들어야 되고, 이 비행기 이건 엉망진창이다. KTX도 만들고, 아 맞다, KTX 만들었어요. 어쨌든 그래서 이제 열심히 할 거예요. 이제 이것도 만들었고, 이거 소개하려고 영상 올렸냐 이렇게 생각하실 수 있거든요. 예, 아니고요. 오랜만에 롱폼으로 올립니다. 자, 오늘은 KTX KTX 소개해 볼게요. 사실 이거 계획이 없던 건데. 어쨌든 자, 철도 있고요. 바퀴 이거 붙어 있긴 하지만 뭐 이상하게 보이긴 해요. 근데 돼 있고 좁고, 일단 좁아요. 이거는 뭐 알아서 생각을 하시고. 그리고 이제 디테일 문이 이제 바로 닫혀요. 근데 너무 빨리 닫힌다는 게 단점. 그리고 이렇게 돼 있고요. 퀄리티를 제가 조금 신경을 안 썼어요. 급하게 만드느라 신경 안 썼고요. 그리고 이거 사고 난 거, 떨어져 나간 게 아니라 둘이 부딪힌 거. 그리고 복사블럭 이용해서 이렇게 만들었고요. 아, 이제 근데 뭐 콘텐츠 할 게 없어요. 그래서 이거 좀 가끔은 뭐 좀 한 이틀, 3일 이 정도는 못 올릴 수도 있어요. 근데 일단 생각을 해낼게요. 일단 컨텐츠 생각. 안 해놓으면은 내 구치자가 더 올라가니까. 저는 이제 요즘 유행하는 뭐 그거 있더라고요. 그거 스티커로 뭐만큼 뭐 구치자만큼 뭐 싫어하는 만큼 내 채널 모르는 만큼 이런 식으로 하는 거거든요. 저는 할까 말까. 이거. 근데 안 할게요. 저는 그냥. 근데 요즘 그런 게 유행하더라고요. 봤어요. 많이 봤어요. 많이 보고. 그리고 뭔 말하려 했지? 아, 맞다. 이제 편집으로 효과음도 낼 수 있어요. 자, 하나, 둘, 셋. 자, 이런 것도 만들어낼 수 있고. 자, 또 하나, 둘, 셋.
자, 이런 것도 만들어낼 수 있어요. 이거 편집 안 하고 미리 촬영하는 거라서 나중에 효과음 어떻게 넣어야 될지 모르겠지만 일단 속도 맞춰볼게요, 한번. 그리고 자막은 많이는 안 올릴 거고요. 나중에 진짜 소원이 있는데 지금 나 이거 진짜 제가 팬 한 명이라도 있었으면 좋겠어요. 아니 팬이 없으면 Q&A를 못해요. Q&A도 하고 싶고 그리고 라이브도 하고 싶어요. 그 50명 채워야 가능한데 예, 이거는 그냥 뭐 오랜만에 올리는 겸 그냥 뭐 말하는 뭐 대화하는 거고요. 이게 지루하실 수 있어요. 근데 예, 뭐 제목에 보셨듯이 지루할 수 있음 이렇게 적어 놨거든요. 그러니까 예, 지루할 수도 있습니다. 이거 막상 그냥 아무 생각 없이 들어오신 분들은 이거 롱폼이라서 없을 것 같긴 한데 일단 제 팬들은 예, 댓글에 남겨주시고 아니 근데 팬이 없을 것 같단 말이야. 아니 근데 이거 없으면은 내 멘탈 나가요. 멘탈 나가요 진짜. 댓글에 님 저 팬이에요 이렇게 말 아무것도 없죠? 그러면 저 멘탈 나가요 진짜. 아니 근데 사실 멘탈 나가는 정도 살짝 나가긴 하겠지만 뭐 팬이 있겠나요? 31명밖에 안 되는데 뭐 팬이 있어요? 예? 50명 구독자도 팬이 있을랑 말락한데 31명 있어요? 예? 없고요. 이동안 진짜 유튜브 영상 못 올릴 동안 그냥 제목을 유튜브 영상 못 올릴 동안 하고 싶었던 말들 썰풀기라고 하겠습니다. 자, 이렇게 지하벙커 만들었고요. 아니 근데 저 진짜 팬 진짜 한 명 있었으면 좋겠어요. 한 명이라도요. 막 어쨌든 유명 유튜버들 보면 진짜 특징이 일단 편집을 잘해요. 편집자 구해서 한 걸 수도 있는데 편집을 잘해야 조회수가 많이 오르고 잘 해야 되거든요. 근데 저는 뭐 편집이 보통도 아니라 좀 못하는 정도. 조금 못하는 거예요. 예, GPT한테 물어보면서 효과음도 만들어낼 수 있고 열심히 합니다. 편집도. 그래서 어쨌든 열심히 한다 이런 말이고 그 전 영상에 나온 이 빌딩 철거합니다. 이제 비행기 사고 맨날 너무 많이 내갖고 지금 이거 네 그리고 이거 다 태워버렸고요. 네 구조물 블럭 빈칸으로 채워갖고 이제 할 수 있고요. 네 삭제했고요. 아니 저는 진짜 댓글을 볼 때마다 기대하거든요. 근데 이때까지 악플이 하나 둘 셋 넷 4개 있었어요. 4개 기대하면서 댓글 보는데 악플이다. 그럼 진짜 짜증나거든요. 야 댓글이 없는 게 더 나아요. 악플보다는. 근데 뭐 악플 뭐 그렇게 속상해 하지는 않아요. 네 라이브를 못하는 것도 이제 댓글로 남겨주셨고 라이브 겁나 못하네 쯧쯧 이렇게 한 거 동조해 주셨고 답글에 예 그거 차단했어요. 근데 이거 옛날 영상에 있었고요. 근데 이거 제가 진짜 이거 진짜 궁금한 게 내가 근데 50명까지는 채울 수 있을까 진짜 궁금하거든요. 이거 진짜 50명 채울 수 있을까 궁금해요. 50명도 못 채우고 40명 정도만 50명 정도 채우면 뿌리진 않을게요. 네 뿌릴 수도 있고요. 이 상황 봐서 뭐 50명 되면은 이벤트를 열 수도 있고 안 열 수도 있어요. 제 팬분들은 이 영상을 꼭 보겠죠. 끝까지.
그래서 조회수 한번 볼 겁니다. 자, 조회수가 이제 사람들이 내 영상 클릭해서 본 횟수니까, 예, 끝까지 본 횟수니까, 그러니까, 이 조회수가 이제 팬 개수로 생각하겠습니다. 절대로, 네, 억지로 팬 만들려는 거 아니고요. 맞고요, 사실. 어쨌든. 자, 그래서, 편집하기 이거 영상 어렵겠다. 지금 10분이나 지나 있습니다. 여러분의 10분을 내가 잡아먹었거든요. 근데 뭐 잡아먹이기보다는 이거 그거잖아요. 그거 뭐였지? 소통이 그거거든요. 진짜 50명만 채워도 난 진짜 너무 기쁠 것 같아요. 진짜 예, 너무 기쁠 것 같아요. 진짜 50명 채우면 진짜 내가 기도할게. 아예 기도가 아니라 감사 영상도 기본으로 감사 영상을 100% 올릴게요. 100% 아니 그러니까 확률이 100% 올릴 확률이 100%. 이벤트 확률은 뭐 이벤트 열어야 될지는 모르겠고요. 아 친추 이벤트. 근데 나 팬이 없는데 어떻게 친추 이벤트 뭐 친추를 해놓은 사람도 없는데. 근데 추천 친구에 좀 많이 떴던데 그 사람들 나 친구 수가 이제 보낸 건가요? 예, 이상하긴 해요, 기분이. 아, 근데 뭐 그 사람들이 다 내 팬일 거는 아니잖아요. 그리고 심지어 유튜브 친구 추가 해봐야지 이런 사람들일 수도 있고, 아니면 내 연락처에 있는 사람일 수도 있는데, 근데 팬은 없겠죠, 사실. 근데 저 50명만 채워도 진짜 기쁠 것 같습니다. 자, 남들 봐봐요, 지금. 쇼츠로 올리면 한 1000, 못해도 100은 넘어요, 좋아요. 근데 저는 10개도 못 먹으면 어떡해. 아니, 조회수는 진짜 너무 높은데, 좋아요랑 구독은 안 눌러요, 진짜. 예. 진짜, 제발, 좋아요라도 눌러주세요. 자. 아, 참고로, 제 친구가 유튜브 시작할 수도 있어요. 아니면은 못할 수도 있어요. 잘 모르긴 한데, 걔 유튜브하고 구독자 20명 딱 채우죠? 그러면, 저랑 합방할 겁니다. 예, 걔네 채널 제가 홍보를 해 드릴 거거든요. 어쨌든, 내 친구가 이제 유튜브 할 수도 있다, 이런 말입니다. 이런 것도 이제 제가 50명 되면은 이런 거, 50명, 자, 네. 유명한 사람 될 일이 살짝 적긴 하지만, 그래도 이런 것도 추억이잖아요. 추억 영상 될 수도 있잖아요, 이게. 자, 유명해진 나한테 편지 남기게요. 자, 유명해진 나야, 이 영상 꼭 봐라. 야, 나 지금, 진짜 구독자 진짜 많아졌으면 좋겠다. 지금 내가 진짜 생각을 말하는 거는 내 유명했을 때 나야. 너 지금 몇 명인지 몰라. 근데 뭐라 말해야 될지 모르겠네 이거. 지금 너 유명해진 너라면 지금 그거 할 수 있을 거야. 그 대사 잘 읽을 수 있을 거야. 유명해질 일이 거의 없죠. 근데 1000 넘으면은 100? 50명만 넘으면 유명해진 거지 뭐. 그 정도도 만족하고요. 그리고 자주 영상 올릴 거예요. 그리고 롱폼으로 오랜만에 올립니다. 근데 내가 초반에는 조회수 1회만 나와도 아예 롱폼으로 올린 거 포함. 롱폼 올린 거 5회만 나와도 내 영상을 이렇게 좋아한다고 이렇게 생각했었는데 지금은 롱폼이어도 5회만 나오면 할 말이 없네. 할 말이 없어요. 예, 이만큼 옛날 영상 한번 찾아보죠.
자, 옛날 영상 찾아봅시다. 자, 이렇게 옛날 영상 찾아볼 거고요. 자, 첫 영상 올리겠습니다. 보겠습니다. 아니, 이거 32일. 아니, 편집 앱 지금 아는데. 이거. 아니, 바로 다음 영상에 여기 목소리 나와. 1문을 만들 수 있습니다. 아니, 이거 유명 유튜버 따라 했었는 건데. 이쪽 부분에 크리퍼 머리 위로 밟고 올라가면 그림 액자는 울타리에 추억이구네. 설치된다는 점을 이용해서 추억이네. 만든 것인데요. 예, 이거를 이제 여기에다 용암을 설치하면 이제 이렇게 되는 걸 알고 있는 사람도 함정에 빠지죠. 네, 만들어 보겠습니다. 이게 용암을 설치하려다가 망했는데요. 이 영상에서 지금 조회수 진짜 많이 나올 것 같다 이렇게 감을 잡았거든요. 근데 그 감은 틀렸고요. 목소리 처음 공개했을 때 영상 이거 아니고 그 롱폼이에요. 롱폼. 자, 여기. 목소리 공개 처음으로 한 꽃게입니다. 진짜. 오늘은 공항 소개를 한번 해볼 건데, 근데 제가 만든 공항이에요. 이거 핸드폰 네, 부서지기 멋지죠? 전. 멋지다고 해주세요. 네. 일단 제일 오른쪽에 온천이 있고요. 1단계. 드립이 왜 이렇게 재미없니? 아니 그냥 보죠. 2단계, 3단계, 4단계. 그리고 비행기 엔진도 볼 수 있고. 그리고 근데 솔직히 소개 영상 재미없어서 조회수 별로 안 나올 각으로 만든 건데 안 나올 것 같은 건 100회 넘더라고요. 그때 당시에는 야 레전드인데? 이렇게 생각한 거예요. 100회만 나와도. 여기에는 폭죽놀이 하는 곳이 있는데 폭죽 탱크도 있어요. 네, 이렇게 태극기. 자, 그만 알아보도록 하고요. 이거 밑에 이거 다 스티커로 가려야 되는데 내 영상은 올라가도 상관이 없는데 다른 사람 영상이 노출되는 건 안 되거든요. 그래서 일단 최신 영상이랑 비교를 해봐. 자. 내가 그 악플 달린 영상에 보여드릴게요. 자, 여기에요. 1200회. 라이벌인데 뭔가 심상치 않은 유저를 만났습니다. 자, 여기에서 라이벌 겁나 못하네 이런 소리 들었거든. 근데 솔직히 제가 생각해도 못하긴 못했어요. 솔직히 인정을 할 건 해야죠. 근데 그렇게 말할 필요는 없잖아요. 두 개인지는 모르겠는데 좀 연승이 3연승이에요. 예, 배속 걸었고요. 어떻게 연승이? 진짜 못하긴 못해요. 이거 진짜 인정할게요. 이건. 대반데? 뭐야 이거? 못하긴 못하죠. 일단 티베깅 했어요. 둘 다 박자예요. 근데 이게 심상치 않은 모시기가 아니라 그냥 티백이나 참격이라고 올릴게요. 그래서 올렸죠 이렇게. 둘 다 있죠? 둘 다 있으면 둘 다 벌을 받아야. 그래도 한 명은 확인 안 하고 했죠. 여기서 또 이거 악플이 여기에 제일 많이 달렸어요. 여기 4개 달렸어요. 악플. 지금 둘 다 아이디 안 가리도록 할게요. 이게 뭔 말이야? 잠만. 지금 둘 다 아이디 안 가리도록 할게요. 뭘 안 가요? 무슨 소리야? 배를 걸어도 뭔 말인지도 모르겠다. 이거 진짜 못하긴 못한다. 이거 쇼츠에 진짜 많이 떠서 내가 따라하는
아예 오디오 하면 돼요. 음원 쓰면 망하는데 오디오 쓰면 돼요. 네. 편집 기술로 살려요 영상. 이때까지 20분을 태웠는데 버릴 수 없죠. 아우 이거 사람 얼굴 안 나오긴 해. 안 나와 괜찮아. 에이 이거 뭐지? 음원 쓰면 안 되지. 이것도 그냥 오디오로 가릴게요. 그리고 이거래죠. 아 이것도 음원. 이건 이거 진짜 빨라요 이거. 네 이땐 왕년엔 내가 KTX 영상으로 조회수 빨아먹었어. 천에 나온 거 봐요. 내가 이 기차 전세 냈어. 이거 아무도 없을 때 찍은 거예요. 이거 지금. 그리고 이거 소리 지른 거 아니고 삑소리예요. 삑사리. 소리 지른 거 아닙니다. 뭐예요 지금? 특실. 예, 소리 지른 거 아니에요. 절대 아니에요. 진짜 아니에요. 진짜. 아니 이거 왜 기차에서 소리 지름 이렇게 말하는 거 아닙니다. 그리고 첫 번째로 음원 쓴 영상이 도구를 쓰자 좀 이렇게 돼 있는 거랑 이 오른쪽에 여기 편집 여기 있는 거 이 두 개가 첫 번째 음원을 쓴 영상이에요. 이거 두 개 동시에 올라왔어요. 거의 동시 같은 날. 예. 이래서 그냥 끝내도록 할게요.